여러분 소리가 너무 좋고 되게 퐁당퐁당한데 조금 딱딱한데 아무튼 잘 끊기긴 하지만 그래서 제가 이렇게 소리 없이 ASMR 같은 걸로 찍어볼게요. 젤리 같아요. 보너스 ASMR. 어떤가요? 소리 짱 좋죠? 젤리 같아요. 젤리 같아요. 이거 사양라디오 할 때 쓸 거니까 스포 금지. 이거 저는 사양라디오 할 때 왠지 퐁당한 날개로 사양라디오 하는 게 좋더라고요. 개인적으로. 되게 파랑파랑하게 보인다. 이거 되게 보라색인데 뭐지? 봐봐요. 여러분들도 피면은 보라색처럼 보이잖아요. 근데 왜 움직이면은 파란색처럼 보이게 되지, 여기에서? 이 절묘한 파란색과 보라색의 사이를 파란색으로 잡더니 카메라 떠. 죄송합니다. 자, 그럼 여기까지만.